ইতাত্তে শক লাগে। হ্যাঁ, শক লাগে, 4 দিন দিন শক লাগে। ওরে আঁর কি অইয়ে হইত ফারো নি? আঁর উগ্গা আতাইমা আছে। আঁর মা তো পাকিস্তান আমলত মরি গিয়ে। আঁর আতাইমা ইবারে 42 বছর ফাল্লি। ইবা আঁরে ডাইকতে। ফোয়াছা কেউ নাই। জাগা জমিন যিন আছে, আঁরা ভাই অলর রেজিস্ট্রি গরি দি ফেলি। ইবার তো বড় দি কেউ নাই। তো ইবা মারা গিয়ে, আঁর ওয়াইজ চলেদ্দে বেশি দুইয়ান তিনগান। তে আঁই ওয়াইজত যাইর গই, সরফভাটা জিলানী মাদ্রাসার সভা যাইদ্দে, মাদ্রাসার সভা। তে 100-200 মাইনষর বাজার সাজার গরি দি ঘরত। ওদিন তোঁয়ারা বেগ্গুনে রাঁধো, বিয়েলে ফারাত্তুন একজন একজন গরি 100-200 মাইনষে ভাত খাইবো। মসজিদর হুজুর ডাকিয়েরে এক্কানা ফাতিহা দরস দিও। অ ভাই, আঁই মরিয়মনগর চৌমুহনী ফইজ্জন্ত আইস্যি। আঁরে হান ফাড়াই ফেলার ঘরত্তুন। অনে হদে সব সময় মাইনষর লগে ফুছর আছার ন গরিয়েরে ফলাই বিয়াগ্গিন গরো। কি গরি দি? হদে কেউ বলে 4 দিন্না খাইতো ন। বেগ্গুনে 5 দিন্না খাইবো দে। কিল্লাই এতিন বাজার গইল্লি এন হঅ। আঁর ঘরত্তুন হদে। তা হদে এক কাম গরো, রাঁধি টাঁধিয়েরে তৈয়ার গরি রাখো দি। কেউ যদি ন খায়, আঁই রাতি আইয়েরে ডাইরেক্ট টাটিয়াখানা নিয়েরে ঢালি দিম। ইন ফেরত গেলে ঘুরি যাইতো, ডাইরেক্ট যক গই। হ্যাঁ? ঢালি দিম। আঁই হনো দুইয়ান না তিনগান ওয়াজ গইজ্জি দিন। আঁই হনো মিক্কা ভাত ন খাই। আঁই হই দে, আজি আঁর মার ফাতিহা গরা, দুয়া ভাত খাই। রাইতর 3টা বাইজ্জে বোধ হয়। আঁই হই দে গিয়া গরো, এলা আঁরে ভাত দিও, আঁই হনো মিক্কা ভাত ন খাই, নাস্তা পানি খাই। আঁর মার 4 দিনর ভাত খাই ভাই। হদে তইলে এক্কানা বইন ফরিবো, দুয়া বার রাইন্দুম। কিয়া, ঘটনা কি? হদে, যেবে ন খাইবি কইয়ে তে তিনবার খাইয়ে। লেবু সি খাইবিলি দে, অনলে ভাত ন রাঁধিলে খাইতে ন। এলা হত হাজার গো আল্লাহর পৃথিবীত আছে, চিন্তা গরো নি? প্রভাত অই গেলে 5 দিন্না, 5 দিন্না, 5 দিন্না। তো 4 দিন্না হডে? হযরত মফজল আহমদ নঈমী সাব, ইবা সানি শেরে বাংলা, আঁরার রাঙ্গুনিয়াত। তা আঁই ইবার ইয়ান দি গেলে, আর হদে ভাই তুই আইস্যস না? হদে আইস্যি। হদে চাই, তোরা তো মাঠর মাঝে বউত দিন ওয়াজ গইল্লি। চাই আঁরে 4 দিনর দলিল কোরআন শরীফত্তুন এক্কানা দে তো। বাজি গেই। আঁই হদে আঁই ন জানি বিধায় আঁই হইত ফারি। ও ভাই, ইয়াদ নাই দিয়েরি, তুই ভালা ফোয়া। আবার ফাম দের আঁরে। হদে খাতা কলম ল। লই খাতা কলম। হদে লেখ। بسم الله الرحمن الرحيم. إذا حضر القسمة أولي القربى واليتامى والمساكين فارزقوهم منه. হদে ইবা 4 দিনর দলিল। হদে কেনে? হদে উগ্গা মানুষ মারা গেলে শরীয়তে হদে 3 দিন শোক পালন গরো, 3 দিন। হদিল্লা বা? 3 দিন শোক পালন গরো, হাদিসত আছে 3 দিন। 3 দিন হডিল্লা শোক, চুলাত অউন ন জ্বালিবে। আরাইল্লা ফারাইল্লা অলে আনিয়েরে রাঁধি বাড়ি খাবাইবো। আইজো খাবার নে ন খাবার? শোক পালন গরি দিয়া, চুলাত অউন ন জ্বালিবে, দাড়ি মুছ ন কাটিবে, আতর খুশবু ন লাগাইবে, সুন্দর হঅর ন ফুদিবে, দেখিলে মনে অইবো দে শোকাহত পরিবারর সদস্য। এইল্লা গরি চলনর নাম অইয়ে দে শোক পালন গরন। স্বামী স্ত্রী দেখা ন গরিবে। আচ্ছা, 3 দিন গেল গই। এক, দুই, তিন গেল গই। তারপর আইস্যে দে ইবা হন্দিল্লা বা? এতে বেগ্গুনে হই ন ফারে। 3 দিন যেঁত্তে গিয়ে গই, আইস্যে দে ইবা হন্দিন? এ 4 দিনর করণীয় কি? কিতাবত লেখের দে, 4 দিনর দিন করণীয় অইয়ে দে, মইয়ত মারা গিয়ে দে, ইবার সম্পত্তি যিন আছে, আগে অলি ওয়ারিশ অলর ভিতরে সম্পত্তি বন্টন গরো। সম্পত্তি, তো সম্পত্তি বন্টন গরন বললি, ফারার মুরব্বি লাইবো, মেম্বার চেয়ারম্যান লাইবো, কাগজ বুঝইন্না লাইবো। এতাল্লাই বুড়ো বুড়ি হইয়ে দে, অমা, মঅতত আইস্যো দে, তে 4 দিন ভর থাকি যও। ইয়ান কিল্লাই হইয়ে দে মাইয়াফোয়া অলরে, তার মানে 4 দিনর দিন তোরার সম্পত্তি বন্টন অইবো। তো সম্পত্তি বন্টন গইত্তো যাইয়েরে কোরআন শরীফে হদ্দে, "وللذكر مثل حظ الأنثيين।" উগ্গা মাইয়াফোয়ায় যেদ্দুর, দুয়া মাইয়াফোয়ায় যেদ্দুর ফাইবো, উগ্গা মরদফোয়ায়, উগ্গা মরদফোয়ায়। ইয়ান কোরআনে হইয়ে দে, আঁই হইয়ি দে না, "وللذكر مثل حظ الأنثيين।" হদ্দে তোঁয়ারা তাই জমা। এলা সম্পত্তি বন্টন শুরু অইল। ওমা বন্টন গত্তে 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 জোহরর ফর অই যার গই। হদে তাল্লাই এই মুরব্বি অলল্লাই এবং এতিম অলল্লাই, মিসকিন অলল্লাই, বেগ্গুনল্লাই মইয়তর মালত্তুন উগ্গা খানা জোগাড় গরো, খানা। এই খানা উগ্গা এই বেগ্গুনে মিলে খাইবা। কিল্লা? 1 নম্বর অইয়ে দে সম্পত্তি বন্টন, 2 নম্বর অইয়ে দে ফাতিয়া। 2 নম্বর অইয়ে দে, এবার রুহুর ইন সওয়াব দিবাল্লা ফাতিয়া, কিন্তু 1 নম্বর অইয়ে দে সম্পত্তি বন্টন। সম্পত্তি বন্টন গরনর উদ্দেশ্যে খানা গরিবা দে। আজিয়া খানা গরে, কিন্তু সম্পত্তি বন্টন ন গরে। ফলেয়ার ফুতি নানিয়ার উডন টালাই ফেলাইয়ে। ঝিঝির ফোয়ালরে হইয়ে দে, ধর এক গাট্টি এক গাট্টি লই তোরার হউর বাড়ি যা গই, বেগ্গুন লই খা গই। হ্যাঁ না? বন্টন ন গইল্লু। মইয়তর আত্মায় শান্তি ন ফাইলো। হদে আঁই কাগজপত্র ঠিক গরি এর বন্টন গরি ন আঁই। আজিয়া আঁর বিচারক অলে আঁর ঝিঝির ফোয়ালরে দিবো, আঁর ফুতানিরে দিবো। আজিয়া আঁর সম্পত্তি বন্টন ন গইল্লু, হায়রে, মইয়তে হষ্ট ফাইবো। সম্পত্তি বন্টন ন গইল্লে মইয়তে হষ্ট ফায়। এতাল্লাই সম্পত্তি বন্টন গরন ফরদে 4 দিনর দিন। ইবা অইয়ে দে সম্পত্তি বন্টনর দিন। إذا حضر القسمة। কিসমত মানি মইয়তর সম্পত্তি বন্টন। গোলার ধান হদুন আছে ইনে ভাগ গরন ফরিবো। মরদ ফোয়ায় ফাঁচারি ফাইলে মাইয়াফোয়ায় আড়াইরি ফাইবো। সন্দুকর টিয়া হদুন আছে, মরদ ফোয়ায় 200 টিয়া ফাইলে মাইয়াফোয়ায় 100 টিয়া ফাইবো। বিলর মইধ্যে জবিন হখানি আছে, মরদ ফোয়ায় একখানি ফাইলে মাইয়াফোয়ায় আধখানি ফাইবো। এইভাবে সুন্দর গরি বন্টন গরনর নাম অইয়ে দে 4 দিন। নবী কি গইজ্জে দে? ওরস গইজ্জে দে হঅ না। ইবা হাদিসে কওলি এবং হাদিসে ফেলি। এই চঅ, নবী ওরস গইজ্জে এবং সাহাবা অলরে অর্ডার দিয়ে দে, ও সাহাবা, এই মইধ্যে ফত্যেক বছর তোঁয়ারা আইয়েরে ওরস গরিবা, আঁই যতদিন দুনিয়াত থাইক্কুম এতদিন ওরস গইজ্জুম, এবং আঁই দুনিয়াত্তুন গেলি গই, তোঁয়ারা আইয়েরে ইয়ান দি বাৎসরিক ওরস গরিবা, আঁর চাচাজান এবং শহীদানে ওহুদর ওরস। বড় গরি হঅ সুবহানাল্লাহ। তইলে বুখারীর হাদিস, ইয়ান দি ওরস গরিবা। হাদিসে কওলি, আঁর নবী ওরস গইজ্জে, হাদিসে ফেলি, হাদিসে কওলি এবং ফেলি, দুনুয়াই প্রমাণ গরি দিয়ে দে, ওরস আছে। ওরস আছে না? আজি অনরাই ওরস গইজ্জন দে ওরস। তে ওরস কিতাবত নাই হইলি, না বলে তুই বুখারী ন ফরস। তুই হঠাৎ গুরো গুরো বাংলা, তুই হঠাৎ গুরো গুরো বাংলা বই ফইজ্জস দে, তুই ওরস তোয়াই ফাতি ন। ওরস তোয়াই ফাইবাল্লাই ওহুদর ঘটনাত যাই বুখারী শরীফ ফর গই, তই ফাবি। বড় গরি হঅ সুবহানাল্লাহ। হুজুর যেত্তে দুনিয়াত্তুন ওফাত অইয়ে, বেসাল অইয়ে, 4 দিনর দিন হযরত সাইয়েদনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু 1000-এর মতো বলে উট জবো গইজ্জে মদিনা শরীফ। বিরাট আজিমা, বিরাট খানা মেজবানি। তো বারর দেশর মানুষ জিয়ারতত আইস্যে দে, ইতারা ফুছার লদ্দে, ওয়া খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, অনে আজি এত বড় খানা মেজবানি গইজ্জন দে, কি কারণে গইজ্জন দে হঅ চাই? সিদ্দিক আকবর উত্তর দিয়ে দে, আল ইয়াউমা উরসুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আজিয়া 4 দিনর দিন আঁই আঁর নবীর ওরস গইজ্জি দে। তইলে খলিফাতুর রসুল সিদ্দিক আকবর ওরস গইজ্জে, নবীও ওরস গইজ্জে। অলি আল্লাহর গইল্লে ইনর নাম ওরস। আর এনে সাধারণ মানুষ মরি গেলে ইনরে ফাতিহা হয়। আর অলিল্লা গইল্লে ইন কি? ওরস শরীফ। ইন কিতাবত আছে, কিতাবি কথা। ইন মানইন্যা নাই। আস্তে আস্তে হমি যার। তো মনে গরিবে দে, জাহান্নামি দল যারা, ইতারা অলি আল্লাহত্তুন ছুডি যাইবো, ইতারা নবীত্তুন ছুডি যাইবো, ইতারা জাহান্নামত যাইবাল্লা রাস্তা তৈয়ার গরিবো। আর অনরা যারা নেককার পরহেজগার, অনরা অলি আল্লাহর দামানত থাকিবেন, ইনশাআল্লাহ। হযরত আশরাফ আলী সাহেব কেবলা কাবা রহমতুল্লাহ আলাইহি এই এলাকার মানুষ অলরে বুকুত লইয়েরে বেহেস্তত যাইবো দে, বড় গরি হঅ সুবহানাল্লাহ। ফুলসিরাত ফারতে ইবা আগদি থাইবো। আইয়ো সোনারার মানুষ আইয়ো, আঁই আগদি আছি। তো বেগ্গুনে বলে স্লোগান দিবো। কেবলায়ে মন, কাবায়ে মন, জানে মন, ইমানে মন, গাহে গাহে এক নজর আজ বারায়ে পঞ্জতন। সালাতুন ইয়া। বউত দিন বাদে ওই রসুলর চাচারে শহীদ গইজ্জে দে ওয়াহাশি টুরো টুরো গইজ্জে দে, ইবা রসুলর দরবারত কলমা ফইত্তো আইস্যে। হুজুরে দেইক্কে মাত্র চোখ কাড়ি ফেলি, ইয়া রাসূলুল্লাহ, আঁই অনর দরবারত কলমা ফইত্তাম আইস্যি দে মুসলমান অইবার লাই। হুজুর বলে উন্দি ফিরি গেইয়ে। ইন্দি যাই হদে রসুল, আঁই কলমা ফরি মুসলমান অইতাম আইস্যি দে। নবী আরেক মিক্কা ফিরি গেইয়ে। বারবার তার চেহারা ওজন আছে আর তাত্তুন ফিরি যার। চিন্তা গইল্লো দে, আঁই তো নবীর দরবারত আইস্যিলাম, নবীরে তো রাজি গরি ন ফাইল্লাম। তো নবী রাজি ন অইলে তো খোদাও নারাজ। তহন এক কিনারে যাই হদ্দে, খোদা, সাহাবা অক্কলে হোয়াহুয়ি গরেদ্দে আঁই উন্নি, ইতে আরবি জানে তো, আরবি লেসান। কি হইয়্যে সাহাবা অক্কলে? ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। ফার বরাবর, ফার বরাবর গুনাহ গরিয়েরে তোঁয়ারা যদি আঁর রসুলর কদমত যও, নবী তোঁয়ারারও রাজি গেলে, আঁইও রাজি, আঁই তোঁয়ারার তওবা কবুল গইজ্জুম, তোঁয়ারার গুনাহ মাফ গরি দিয়ুম। আল্লাহ রে, এডিল্লা কোরআন শরীফর আয়াত আছে দে, সাহাবা অক্কলে হোয়াহুয়ি গরেদ্দে আঁই উন্নি দি, কিন্তু আঁই তো আইস্যিলাম নবীর দরবারত, নবীরে তো রাজি গরি ন ফাইল্লাম। আ খোদা, আঁই জানি দে যতক্ষণ তোঁয়ার নবী রাজি ন অয়, এতক্ষণ তুঁই রাজি অইতা ন। আল্লাহ, তুঁই এক্কিনি তোঁয়ার নবীরে আঁরো রাজি অয় দে এডিল্লা এক্কান ব্যবস্থা গরি দও না। আল্লাহ, আঁই তো আর উগ্গা নবী নাই দে, যিবার কদমত যাইয়েরে হাঁদিবার লাই। বড় গরি হও, সুবহানাল্লাহ। আল্লাহ হদে জিবরিল, এ হালাইয়ে বিশ্রী মানুষ, নারী জীবনত ফেলাই আইলে মশায় মস্কারি গইত্তো না। দেইক্কো যে ইতার ইমান হডিল্লা শক্ত, ইতে ইমান আনিবার আগে ইমান হডিল্লা শক্ত, ইতে আঁর নবী রাজি ন অইলে যে আঁই রাজি ন অইয়ুম, ইয়ান ইতে জানি ফেলাইয়্যে। এতাল্লাই ইতে বারবার ফরিয়াদ গরেদ্দে, আঁই আঁর নবীরে রাজি গরি দিতাম ইতার উঅর। বস, ইতার হতার উঅর আঁই রাজি অইলাম। যও, সুবহানাল্লাহ। আঁর নবীর দরবার যও। আঁর নবী গুস্সা অইয়্যে দে ইয়ান বরহক। কিন্তু আঁর নবীর গুস্সা ফানি গরিবার লাই আঁই একমাত্র চিডি দিলি তই বন্ধুর গুস্সা ফানি অইবো দে, নইলে অইতো ন। চাইলে যও, চিডি আর লই যও। বিসমিল্লাহির রহমানির রহিম। কুল, ও নবী, অনে হই দও। এইসো, কুল, অনে হই দও, يا عبادي الذين أسرفوا على أنفسهم। এবাদি, ইবা আব্দুনর বহুবচন। এবাদির ইয়া উগ্গা নিসবত ইলার রসুল। মানে, আজিয়া অনর বন্দা, অনে যেন গরিবা গরো, আজিয়া অনর বন্দা। আল্লাহ শিখাই দেদ্দে নবীরে, আজিয়া অনর বন্দা। সুবহানাল্লাহ। তাইলে নবী ডাকি দি, ইয়া এবাদি। ও ভাইয়া, মাস্টরর কাছে ফোয়ারে লই যাইয়েরে হয় দে, হুজুর, ইবা আঁর ফোয়া ন, ইবা অনর ফোয়া। অনে মারিলে মারো, হাডিলে হাডো। আঁই আর দিয়াম, বেড়াই সাম্মান ফাইলিয়র, আঁর ফোয়ারে ফন্না লাগাত দে আঁত্তে। এইল্লা ওস্তাদরে বউত জনে হয় না ন হয়? তে ওস্তাদর মন্নান খুশি অইয়্যে না ন? বন্ধু গুস্সা অইয়্যে দে, আল্লাহ বন্ধুর গুস্সা ফানি গরিবাল্লা হদ্দে, আজিয়া তোঁয়ার বন্দা, তুঁই যেন গরিবা এন গরো। يا عبادي الذين أسرفوا, এই আঁর বন্দা, তোরা গুনাহ গইত্তে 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 ফার বরাবর গরি ফেলাইলো। لا تقنطوا من رحمة الله, আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো। إن الله يغفر الذنوب جميعا, আল্লাহ চাইলে সমস্ত গুনাহ মুহূর্তর মইধ্যে মাফ গরি দিত ফারে। إنه هو الغفور الرحيم। সুবহানাল্লাহ হঅ না। এতাল্লাই আঁর ইমাম শেরে বাংলা কেবলা কাবার হাছে ফোয়াছা অইলে, হনেকে নাম তোয়াইতো গেলে, হুজুর নাম দিতো দে আব্দুর রসুল, আব্দুন নবী, আব্দুল মুস্তফা, হুজুর নাম দিয়ে দে। এতর উগ্গা ইমাম আহলে সুন্নত, ইবা যে আব্দুর রসুল হইলো, খোদার বন্দারে নবীর বন্দা হইল, ইবা কি শিরিক গইজ্জে দে না? বেরে শিরিক অস্ত অইয়্যে দে। এনে এনে সনারা রোড ভাঙ্গি অইয়্যে দে ভালা অইয়্যে। রোড যদি খোয়াইশ অইতো, ওয়াবি অলে ট্রাকে ট্রাকে শিরিক গলাই ফেলাইতো রে। ফত্যেক জিনিসর হাকিকত এবং মজাজ আছে না নাই? ও ভাই, ইন খতিয়ান কার? মোহাম্মদ আলী সদরর খতিয়ান। কিয়া? জবিনর মালিক তো আল্লাহ। আঁর জবিন, আঁর ভিডা কা হঅ? হদে ইয়ান তোঁয়ার জবিন, তোঁয়ার ভিডা, ইয়ান মজাজান। হাকিকতন মালিক অইলদে আল্লাহ, কিন্তু দুনিয়ার ডিসিপ্লিনর লাই, দুনিয়ার সৌন্দর্যর লাই, ইয়ান আঁরও, ইয়ান তোঁয়ারও ভাগ গরি দিয়ে দে। এতাল্লাই আঁরও হইলে শিরিক অইতো ন, ইয়ান মানায়ে মজাজ। উসুল ফড়িলে তো বুঝা যায়, মানায়ে মজাজ, মানায়ে হাকিকত আছে না নাই? ইউন এক কিসিমর ডামি, ফন্নাও তো ন ফরে, উদু আরা বছর ঢুইল্লে দে, ওই দে ঢুইল্লে দে, তলদি ছাড়ো গিয়ে গো, সগুলো দে, মানায়ে মজাজ। ইয়ান আঁরও ভিডা, ইবা আঁরও ফইর, ইয়ান আঁরও জবিন। তা আঁরও হইদে শিরিক অইয়ে নাকি? হদে ইয়ান মানায়ে মজাজ। ইয়া বন্ধু, আজিয়া তোঁয়ার বন্দারে তুঁই যেন মনে হয় এন গরো। ইয়া, তুঁই নবী ডাকের দে। يا عبادي الذين أسرفوا। ও আঁর বন্দা, নবী হঅর দিয়া। ও আঁর বন্দা, তোঁয়ারা গুনাহ গইত্যে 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 ফার বরাবর গুনাহ গইল্যো। لا تقنطوا من رحمة الله। আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো। إن الله يغفر الذنوب جميعا। আল্লাহ সমস্ত গুনাহ মাফ গরি দিত ফারে। إنه هو الغفور الرحيم। সুবহানাল্লাহ হঅ। আয়াত যেত্তে আইস্যে, হুজুরে হদে, "ও খালাইয়ারে ডাকো গো তো, খালাইয়ারে কেন ডাকো?" ডাকি আইন্যি, হুজুর চোখ কাডি ফেলি। হদে বা তুঁই গোসল গরো। উজু বানাইয়েরে আইয়ো, আঁর সামনে দুজানু অইয়েরে বইয়ো, বইস্যি। কলমা ফরো ওয়া, لا إله إلا الله محمد رسول الله। কলমা ফরো, ফইজ্জে। হুজুর চোখ কাডা। ওবা কলমা ফইজ্জো না? হুজুর ফইজ্জি। তই এহন তুই কি অইয়ু? হদে হুজুর অনে হন না, হদে এহন তুই মুসলমান অইয়ু, এতন কাফের আছিলে। হদে হুজুর তো মুসলমান অই দি না, নবী চাই চাই কলমা ফইল্লে ইবা তো সাহাবা অই যাগই, দরজা আর এক্কান বেশি নয় না? হদে ঠিক আছে, তুই সাহাবা অইয়ু। তই হদে সাহাবা অইয়ু কি অইয়ি? তুই কলমা ফইজ্জো মুসলমান অইয়ু, ঠিক আছে। কিন্তু আঁই রসুলর সামনে এক মুহূর্তর লাই আর জীবনে হনোদিন ন ফরিবা। তোঁয়ারে আঁই দেখিলে মাত্তর আঁর হইলজা ছিরি গেইয়ে দে, আঁর চোগর ফানি আইবো দে, চাচা জানরে তুঁই 70 টুরা গইজ্জো দে। এতাল্লাই আঁই তোঁয়ারে নজর গরি চাইতাম ন, বদদোয়া ফরি জ্বলি যাইবা গই দে। এতাল্লাই হইদ্দে তোঁয়ারে মদিনা শরীফর এরিয়া ত্যাগ গরি হড়ে যাইবা যও গই। আর হনোদিন আঁই রসুলর চোগর সামনে ন ফরিবা। ইবা ইয়ানে বাক গরি হুজুরর কদম চাই বেড়াই ধরি জবিনত লুডি গিয়ে, ও রসুল, আঁই বুঝি, আঁই অনর চাচা জানরে টুরা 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 গইজ্জি দে, অনর কলবত আঘাত আছে। আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে, অনে আঁরে কলমা ফরাইয়ুন দে, কিন্তু মনর ভিতর দুখ ইয়ান দদে রই গেইয়ে। নবী রে, আঁই কলমা ফইজ্জি দে নমাজ ফরিবাল্লাই ন, রোজা রাখিবাল্লাই ন, হজ গরিবাল্লাই ন। আঁই কলমা ফইজ্জি দে আল্লাহর মাহবুব নবীরে রাজি গরিবাল্লাই। এহন কেন গইল্লে নবী রাজি অইবো? ইয়ান আঁর তেলাওয়াত, ইয়ান আঁর এবাদত। হুজুর, আঁই হই, আঁই কাফের আছিলাম, টিয়ার লোভত ফরিয়েরে মুসলমানর উগ্গা বড় পলোয়ানরে টুরা টুরা গরি দি। হুজুর, এহন আঁই যেত্তে মুসলমান অই, কাফের অলর বড় নেতা হুন্নরে কতল গইল্লে অনে রাজি অইবা হঅ, আঁই ইবারে কতল গইজ্জুম নে। ও রসুল, আঁর এবাদত অইবো দে এইয়ান, যিয়ান গইল্লে নবী রাজি অ। তে হুজুরে হদ্দে, চোখ কাডা। মুসাইলামাতুল কাজ্জাব, তার বাড়ি মুলকে ইয়ামানত। ইতে নবী দাবি গরের, ইতার ফিছদি 27,000 মানুষ জমি গেইয়ে। তোঁয়ারা এডে যও গই, তুঁই এডে যও গই, ইবারে কতল গরো গই। তই আঁর দরবারত আইস্যো। আস্তে গরি নবীর কদমত চুমা খাই, অস্ত্র শস্ত্র লইয়েরে ওয়াদা গইল্লো, রসুল, যতদিন কতল গরি ন ফারি, এতদিন অনর দুয়ারত আইতাম ন। কতল গরিত ফাইল্লে আইস্যুম দে। এই ইতারে কতল গরিবাল্লাই রাইতে দিনে চেষ্টা গইজ্জুম দে। ইয়ান অইয়ে দে আঁর এবাদত। আকিদার ফন্না এত্তুন লইতেন হইদ্দি। তখন চেষ্টা গইত্তে গইত্তে গইত্তে, অবা, আঁর নবী দুনিয়াত্তুন পর্দা অই গেইয়ে, আইজো ফইজ্জন্ত ইতারে কতল গরি ন ফারে। খলিফাতুর রসুল সিদ্দিক আকবর যেত্তে ক্ষমতাত আইস্যে, ক্ষমতাত বইস্যে, চাইদে আরেক দিন ফজরত আঁধারর ফরত তীর মাইজ্জে দে, এক্কই তীরে ভণ্ড নবীরে হাইত গরি ফেলাইয়্যে, দরফর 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 গরি মরি গিয়ে গই। আস্তে গরি যাইয়েরে তীরগা খোঁয়াই লইয়্যে, রক্ত মাখা তীর লই, বস বরাবর অস্ত্র শস্ত্র বেগ্গিন লই রওয়ানা গইজ্জে ইমানত্তুন। আঁইট্টি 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 হদিন গেইয়্যে হঅ, এবলা মদিনা শরীফত ফোঁইছ্যে। হঅর বেগ্গিন, অস্ত্র শস্ত্র বেগ্গিন সুন্দর গরি বাড্ডি টাল মারি, গোসল গরি উজু বানাই রসুল পাকর রওজা শরীফর ঢাকে যাই হদ্দে, সৈয়্যদি, হাবিবি, ইয়া রাসূলুল্লাহ। আঁই অনর ওয়াদা ফুরন গরি আইস্যি নবী রে। এবেলা অনে আঁরে এক্কানা চোখ দুনো খুলিয়েরে চঅ। ও রসুল, আর চোখ কাড়ি ন থাইক্কো। আঁই অনরে দেহা দিবাল্লা আইস্যি দে। নবী, আঁত্তে অনরে দেখিবার ক্ষমতা ন থাকিলেও, অনে আঁরে দেখিবার ক্ষমতা আছে। যেহেতু অনে হায়াতুন নবী, অনে জিন্দা নবী। অনে জিন্দা নবী। অনে আঁরে দেখিবার ক্ষমতা আছে, আঁত্তে অনরে দেখিবার ক্ষমতা। তইলে সাহাবার আকিদা দে রসুল জিন্দে। হন বা রসুল? আবার ডঁর গরি হঅ রসুল। রসুল হায়াতুন নবী। নবী মরা ন, শুধু ইয়ান ন। কিতাবত লেখেদ্দে, হদ্দে হাররামা আলাল আরদে লা ইয়াকুলু আজসাদিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অথবা আজসাদুল আম্বিয়া। হনো নবীরে, ও জবিন, তুই স্পর্শ ন গরিবি। হনো নবীর শরীলরে স্পর্শ ন গরিবি। ইতারার শরীল অদে অদে ফরি থক, ইতারা সময় মতো ডিউটি গরিবো, আবার আরাম গরিবো, ইতারা জিন্দা। বড় গরি হঅ সুবহানাল্লাহ। হাদিসে পাকে হদ্দে, ইতারার শরীলরে জবিনে ন খায়। আর তোঁয়ারার ভুতরে হদুন মুন্নি অলে হদ্দে, মরি গেইয়্যে, ফচি গেইয়্যে, গলি গেইয়্যে, ফাড়ি গেইয়্যে, ছিঁড়ি গেইয়্যে, মরি গেইয়্যে, ফচি গেইয়্যে, গলি গেইয়্যে, ফাড়ি গেইয়্যে। এইল্লা হঅ না ন হঅ? তে ইনর মাইয়াফোয়া ঘরে ঘরে আনিয়েরে বিয়া গরত দেখিলে। ইনর মাইয়াফোয়া বিয়া দত দেখিলে। ইনর ইদ্দে ফিতরা দঅ কিল্লে। ইনর কুরবানির চামড়া দঅ কিল্লে। উগ্গুয়া গুরা ফারা শেষ গরিবো। ওয়াবির মাইয়াফোয়া তোরা হনো যেন তেন তোরা ন, ইন বজ্জর বাড়াই। কিল্লা হইরু ন? আঁরার এহনো প্রবাদ আছে দে 4 দিন্যা চাল্লিশে। ও মাইত্তু, 4 দিন্যা। কিন্তু এহন অনরা বেয়াগ্গুনে গরদ্দে, ইল্লা মাশাআল্লাহ দুই এক ফরিবার ছাড়া, যারা আলেম অল ছাড়া, 5 দিন্যা চাল্লিশে গরদ্দে। 5 দিন্যা চাল্লিশে ন গরে, 38 দিনে, 5 দিন্যা 38 দিনে। কিয়া ইন কই? কিতাবে হদ্দে 4 দিন্যা গরো। আর তুঁই যঅর গই দে 5 দিন্যা গইত্তে। ঘটনা কি হঅ? ইয়ান হই আজি। হদ্দে 5 দিন্যা, 4 দিন্যার খুঁট লারি দিবার লাই। তওবা, তওবা, মাইয়াফোয়াইন হদ্দিয়া, ওয়াবির মাইয়াফোয়াইন। 4 দিন্যা কেনে খায়? আঁরাত্তে শক লাগে, তওবা, 5 দিন্যা খাই দে। ইতারাত্তে শক লাগে। হ্যাঁ, শক লাগে, 4 দিন্যা দে শক লাগে। ওরে আঁর কি অইয়্যে হইতারো নি? আঁর উগ্গুয়া আতাইমা আছে। আঁর মা তো পাকিস্তান আমলত মরি গিয়ে। আঁর আতাইমা ইবারে 42 বছর ফাল্লি। আঁর আইতে ফোয়াছা কেউ নাই। জাগা জমিন যিন আছে, আঁরা ভাই অলর রেজিস্ট্রি গরি দি ফেলি। ইবার তো বড় দি কেউ নাই। তো ইবা মারা গিয়ে, আঁর ওয়াইজ চলেদ্দে বেশি দুইয়ান তিনগান। তে আঁই ওয়াইজত যাইর গই, সরফভাটা জিলানী মাদ্রাসার সভা যাইদ্দে, মাদ্রাসার সভা। তে 100-200 মাইনষর বাজার সাজার গরি দি ঘরত। ওদিন তোঁয়ারা বেয়াগ্গুনে রাঁধো, বিয়েলে ফারাত্তুন একজন একজন গরি 100-200 মাইনষে ভাত খাইবো। মসজিদর হুজুর ডাকিয়েরে এক্কানা ফাতিহা দরস দিয়ো। অবাই, আঁই মরিয়মনগর চৌমুহনী ফইজ্জন্ত আইস্যি। আঁরে হান ফাড়াই ফেলার ঘরত্তুন। অনে হদ্দে সব সময় মাইনষর লই ফুছর আছার ন গরিয়েরে ফলাই বিয়াগ্গিন গরো। কি গরি দি? হদ্দে, কিয়া বলে 4 দিন্যা খাইতো ন? বেগ্গুনে 5 দিন্যা খাইবো দে। কিল্লাই এতিন বাজার গইল্লি ইয়ান হঅ। আঁর ঘরত্তুন হদ্দে। তো হদে এক কাম গরো, রাঁধি টাঁধিয়েরে তৈয়ার গরি রাখো নি। কেউ যদি ন হায়, আঁই রাতি আইয়েরে ডাইরেক্ট টাটিয়াখানা নিয়েরে ঢালি দিম। ইন ফেডদি কিল্লা ঘুরি যাইতো, ডাইরেক্ট যক গই। হ্যাঁ? ঢালি দিম। আঁই হনো দুইয়ান না তিনান ওয়াজ গইজ্জি দে। আঁই হনো মিক্কা ভাত ন হাই। আঁই হই দে, যে আঁর মার ফাতিয়া গরো, আঁই দুয়া ভাত হাই। রাইতর 3টা বাইজ্জে বোধ হয়। আঁই হই দে গিয়া গরো, এলা আঁরে ভাত দিও, আঁই হনো মিক্কা ভাত ন হাই, নাস্তা ফানি হাই। আঁর মার 4 দিনর ভাত হাই আঁই। হদে তইলে এক্কানা বইন ফরিবো, দুয়া ভাত রান্দিম। কিয়া, ঘটনা কি? হদে, যেবে ন হাইবি হইয়ে তে তিনবার হাইয়ে। লেবুসি হাইবিলি দে, অনল্লাই ভাত ন রাঁধিলে হাইতে ন। এলা হত হাজার গো আল্লাহর পৃথিবীত আছে, চিন্তা গরন নি? প্রভাত অই গেইয়ে দে 5 দিন, 5 দিন, 5 দিন। তো 4 দিন হডে? হযরত মফজল আহমদ নঈমী সাব, ইবা সানি শেরে বাংলা, আঁর রাঙ্গুনিয়াত। তা আঁই ইবার ইয়ান গেলে, আঁরে হদে, ভাই, তুই আইস্যস না? হদে আইস্যি। হদে চাই, তোরা তো মাঠর মাঝে বউত দিন ওয়াজ গইল্লি। চাই, আঁরে 4 দিনর দলিল কোরআন শরীফত্তুন এক্কানা দে তো। বাজি গেই। আঁই হদে আঁই ন জানি বিধায় আঁই হইত ফারি। ও ভাই, ইয়াদ নাই দিয়েরি, তুই ভালা ফোয়া। আবার ফাম দের আঁরে। হদে খাতা কলম ল। লই খাতা কলম। হদে লেখ। بسم الله الرحمن الرحيم. إذا حضر القسمة أولي القربى واليتامى والمساكين فارزقوهم منه. হদে ইবা 4 দিনর দলিল। হদে কেনে? হদে উগ্গা মানুষ মারা গেলে শরীয়তে হদে 3 দিন শোক পালন গরো, 3 দিন। হদিন বা? 3 দিন শোক পালন গরো, হাদিসত আছে 3 দিন। 3 দিন হডিল্লা শোক, চুলাত অইন ন জ্বালিবা। আরাইল্লা ফারাইল্লা অলে আনিয়েরে রাঁধি বাড়ি খাবাইবো। আইজো খাবার নে ন খাবার? শোক পালন গরি দিয়া, চুলাত অইন ন জ্বালিবা, দাড়ি মুছ ন কাটিবা, আতর খুশবু ন লাগাইবা, সুন্দর হঅর চঅর ন ফিঁদিবা, দেখিলে মনে অইবো দে শোকাহত পরিবারর সদস্য। এইল্লা গরি চলনর নাম অইয়ে দে শোক পালন গরন। স্বামী স্ত্রী দেখা ন গরিবে। আচ্ছা, 3 দিন গেল গই। এক, দুই, তিন গেল গই। তারপরে আইস্যে দে ইবা হন দিন বা? এই তে বেগ্গুনে হই ন ফারে। 3 দিন যেঁত্তে গিয়ে গই, আইস্যে দে ইবা হন দিন? এ 4 দিনর করণীয় কি? কিতাবত লেখের দে, 4 দিনর দিন করণীয় অইয়ে দে, মইয়ত মারা গিয়ে দে, ইবার সম্পত্তি যিন আছে, আগে অলি ওয়ারিশ অলর ভিতরে সম্পত্তি বন্টন গরো। সম্পত্তি, তো সম্পত্তি বন্টন গরন ফইল্লে, ফারার মুরব্বি লাইবো, মেম্বার চেয়ারম্যান লাইবো, কাগজ বুঝইন্না লাইবো। এতাল্লাই বুড়ো বুড়ি হইয়ে দে, অমা, মঅতত আইস্যো দে, তে 4 দিন ভর থাকি যও। ইয়ান কিল্লা হইয়ে দে মাইয়াফোয়া অলরে, তার মানে 4 দিনর দিন তোরার সম্পত্তি বন্টন অইবো। তো সম্পত্তি বন্টন গইত্তো যাইয়েরে কোরআন শরীফে হদ্দে, "وللذكر مثل حظ الأنثيين"। উগ্গা মাইয়াফোয়ায় যেদ্দুর, দুয়া মাইয়াফোয়ায় যেদ্দুর ফাইবো, উগ্গা মরতফোয়ায়, উগ্গা মরতফোয়ায়। ইয়ান কোরআনে হইয়ে দে, আঁই হইদ্দি না। "وللذكر مثل حظ الأنثيين"। হদ্দে তোঁয়ারা তাই জমা। এলা সম্পত্তি বন্টন শুরু অইল। ওমা, বন্টন গইত্তে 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 জোহরর ফরে যার গই। হদ্দে এতাল্লাই এই মুরব্বি অলল্লাই এবং এতিম অলল্লাই, মিসকিন অলল্লাই, বেগ্গুনল্লাই মইয়তর মালত্তুন উগ্গা খানা জোগাড় গরো, খানা। এই খানা উগ্গা, বেগ্গুনে মিলে খাইবা। কিল্লা? 1 নম্বর অইয়ে দে সম্পত্তি বন্টন, 2 নম্বর অইয়ে দে ফাতিয়া। 2 নম্বর অইয়ে দে, ইবার রুহর ইন সওয়াব দিবাল্লাই ফাতিয়া। কিন্তু 1 নম্বর অইয়ে দে সম্পত্তি বন্টন। সম্পত্তি বন্টন গরনর উদ্দেশ্যে খানা গরিবা দে। আজিয়া খানা গরে, কিন্তু সম্পত্তি বন্টন ন গরে। ফলে আর হতি আনিয়েরে উডান ঠালাই ফেলাইয়ে। ঝি-ঝির ফোয়া অলরে হইয়ে দে, ধর এক গাট্টি এক গাট্টি লই তোরার অউর বাড়িত যা গই, বেগ্গুন লই খা গই। হ্যাঁ না? বন্টন ন গইল্লু। মইয়তর আত্মায় শান্তি ন ফাইলো। হদ্দে আঁই কাগজপত্র ঠিক গরিয়েরে বন্টন গরি ন আই। আজিয়া আঁর বিচারক অলে আঁর ঝি-ঝির ফোয়া অলরে দিবো, আঁর ফুতানিরে দিবো। আজিয়া এতে সম্পত্তি বন্টন ন গইল্লু, হায়রে, মইয়তে হষ্ট ফায় বলে। সম্পত্তি বন্টন ন গইল্লে মইয়তে হষ্ট ফায়। এতাল্লাই সম্পত্তি বন্টন গরন ফরেদে 4 দিনর দিন। ইবা অইলদে সম্পত্তি বন্টনর দিন, إذا حضر القسمة। কিসমত মানি মইয়তর সম্পত্তি বন্টন। গোলার ধান হদুন আছে ইনে ভাগ গরন ফরিবো। মরদ ফোয়ায় 5 আরি ফাইলে মাইয়াফোয়ায় 2.5 আরি ফাইবো। সন্দুকর টিয়া হদুন আছে, মরদ ফোয়ায় 200 টিয়া ফাইলে মাইয়াফোয়ায় 100 টিয়া ফাইবো। বিলর মইধ্যে জবিন হখানি আছে, মরদ ফোয়ায় একখানি ফাইলে মাইয়াফোয়ায় আধখানি ফাইবো। এইভাবে সুন্দর গরি বন্টন গরনর নাম অইলদে 4 দিন্না।